그 손이에요. 타박 타박 타박. 손. 손이 뭔데요? 아니, 아니나 놓고 왜 또 내밀어요? 손. 뭐 들었어요? 아까부터 주먹 쥐고 있잖아요. 그거 먹는 거죠? 손. 자꾸 왜 그래요? 멍멍. 고마워. 고마울 것까진 없고요. 그거 잘했다. 그건 인정이요. 물지 마. 손 주라면서요. 손이랑 같이 들어와서 그런 건데 맛있는 거 주면 또 손할게요.